าสาธุชนญาติโยมเฮาได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านร่วมกั๋นไหว้พระนบธรรม แล้วก็สมาทานศีล ฉะนั้นโอกาสบัดนี้เจิญจวนทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด โดยก๋านเฝ้าองค์พระผู้มีพระภาคเจ้า ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ด้วยก๋านไหว้พระนบธรรมพร้อมกั๋น ต๋อนนี้ไปเจิญทุกท่าน ได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักแห่งมวลมนุษยชาติ โดยก๋านมีศีลห้าประจ๋ำจิตประจ๋ำใจ๋ เจิญทุกท่านสมาทานฮับศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ก็ได้ไหว้พระนบธรรม ได้สมาทานศีล เป๋นตี้ปริปูรณัง ในโอกาสวันพระวันศีลวันนี้ ในเฟซบุ๊กเจริญปอนต้อนรับโยมแม่สุปราณี รูมา โยมคุณนายสมพร ศรีสริงคาร โยมแม่นวลสิริ หินเขียว ได้เข้ามาติดต๋ามฮับชมฮับฟัง กราบไหว้สาตุ๊ลุง ก็เจริญปอนทุกท่านเน่อ วันนี้วันพระวันศีล อากาศเย็นสบาย บางท่านก็อาจจะตื่นแต่เจ๊า หุงข้าวหุงแกง ไปวัดไปวา เปื้อตี้ไปทำบุญสุนตาน ใส่บาตรญาติปก ต๋ามภารกิจหน้าตี้ของพุทธศาสนิกชน บางท่านบางคนก็บ่ได้ไป อยู่บ้านอยู่จอง ก็ปฏิบัติธรรมฟังธรรมกั๋นได้ วันนี้ก็อย่างตี้ได้เกยบอกเกยรณรงค์ทุกท่านเน่อ ในโอกาสวันพระวันศีล ถ้าเป๋นไปได้ เจิญจวนพุทธบริษัทเฮาทุกท่าน ได้นุ่งขาวห่มขาว ประพฤติปฏิบัติธรรมกั๋นไป โดยเฉพาะถึงแม้นมันจะเป๋นเปลือกนอก มันจะเป๋นตังนอก ก็เปื้อเป๋นความเป๋นระเบียบเรียบร้อย อย่างตี้อาตมาภาพตุ๊ลุงได้บอกไป วันพระวันศีล ถ้าทุกท่านพุทธศาสนิกชนเฮากู้คนในประเทศไทยเฮานี้ พร้อมใจ๋กั๋นนุ่งขาวห่มขาว ไปทิศหนใดก็หันแต่บุคคลผู้คนนุ่งขาวห่มขาว เมินเข้า เมินเข้า ก็จะเป๋นสิ่งบ่งบอก วันพระวันศีลโลก ประชากรปี้น้องจาวไทย เปิ้นพร้อมใจ๋กั๋นนุ่งขาวห่มขาว ก็จะเป๋นสิ่งบ่งบอกอย่างตี้เกยบอกว่า เหมือนเฮาไปประเทศลาว ไปประเทศพม่าเนี่ย เฮาก็จะหันเอกลักษณ์ของแต่ละประเทศเปิ้น อย่างไปลาวไปอย่างนี้จะต้องไปใส่บาตร เมื่อเจ๊า เปิ้นจะมีถนนสายวัฒนธรรม คนเฒ่าคนแก่เปิ้นนุ่งผ้าใส่สบายครับ ไปเข้าแถว นั่งเป๋นระเบียบเรียบร้อย กระติบข้าวหรือว่ากองข้าวฮะ นักท่องเที่ยวไปก็ต้องไปร่วม ถือว่าเป๋นกิจกรรมอันสำคัญของเปิ้น มาบ้านเฮานี่เป๋นแก๋งแค วันพระวันศีลประเพณีอย่างต่างๆ มันบ่เป๋นกิจลักษณะ บ่มีจุดเด่น เพราะฉะนั้นก็ได้รณรงค์ ได้เจิญจวน คุณนายก็เหมือนกั๋นเนาะ แม่นวลสิริ หรือทุกท่านตี้เข้ามาชมเนี่ย ขอเมตตาบิณฑบาตเนาะ ทุกวันพระวันศีล นุ่งขาวห่มขาว งามเป๋นระเบียบเรียบร้อย บ่ต้องไปอายใผ สิ่งตี้ควรอายปู๊น ไปยกโก๊งแก้วเหล้า ไปนั่งเล่นบ่าแก้วไฮโล ไปนั่งอยู่ต๋ามบ่อนไก่ ไปนั่งตกป๋า อันนั้นน่ะน่าอาย ยิ่งแก่ยิ่งเฒ่ามา บางพ่องหัวหงอกสูญบุญ โอ้ ไปนั่งในบ่อนไก่ ไปนั่งโก๊งเหล้าในร้านเหล้า อันนั้นน่ะอายลูกอายหลาน แต่นุ่งขาวห่มขาวนี่บ่ต้องไปอาย เถิงเขาจะว่าขาวซาลาเปา ขาวซาลาแป ขาวหยังก็จ้าง ว่าจาใดก็มีในเขา จิตใจ๋เฮาเบิกบานแจ่มใสก็เป๋นบุญ อันเนี้ยวันพระวันศีลตุ๊ลุงขอฝากไว้เนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมมา มันบ่ได้ฟังปะติดปะต่อกั๋นเนาะ จันทร์อังคาร ฟังเรื่องนี้ วันพุธก็ต้องฟังแหมเรื่อง พฤหัสศุกร์ มาฟังสุวรรณพรหมมา วันเสาร์ไปแหมเรื่อง บางเตื้อก็องค์เตสน์ก็ยังลืมอยู่นะ สลับสับเปลี่ยนกั๋นไป สุวรรณพรหมมา ลำดับดำดามาเถิงยังผูกถ้วนตี้ 16 แต่ว่าได้เตสน์จบไปละนึ่งต๋อน ผูกตี้ 1 ผูกตี้ 16 ต๋อนตี้ 1 ก็มาเถิงตี้ป้อพญาโบกขรพรรดิได้สั่งสอนน้องคือสัปปะกิ โดยความตี้โขดเกลียดน้อง โอ้ เป๋นปี้เป๋นน้องกั๋น แต่สบประมาทดูแควนกั๋น ปี้มาแอ่วมาท่องหาแตนตี้จะดีอกดีใจ๋ ซ้ำไปเอาข้าวบูดแก๋งเน่า เอามาหื้อ สร้างความเจ็บจ๊ำน้ำใจ๋หื้อผู้เป๋นปี้ และทิฐิของผู้เป๋นปี้ก็ยังมีอยู่ เป๋นเถิงเจ้าฟ้ามหากษัตริย์ แล้วก็มาทดลองกรรมบ่าเก่าต่างๆ ตี้เปิ้นว่ากั๋นมา โอ้ มันเป๋นจาอี้แต๊ลู ปี้น้องเป๋นดีจะได้ไปหา ก็คือถ้าปี้น้องเป๋นดีมีห้าง อ้ายเฮาเป๋นดีก็บ่ถ้าไปหามัน น้องเป๋นดีก็บ่ถ้าไปหามัน ถ้ามันกึ๊ดใจ๋ได้มันตึงมา ถ้าคนจะฮู้มันตึงฮู้ อย่างคนเปิ้นว่ามันจะหนีมันตึงหนี ถ้ามันบ่หนี ถ้าไปหนีมันตึงบ่หนีนะ หันน้องไปหาแตนตี้ โอ้ วันนี้น้องกูมาลูก มีหยังกา เอายื่นเอาปั๋นกั๋น มันม่วนลอ บ่มีหยังกิ๋น อู้จ๋ากั๋นต๋ามประสาปี้น้องออกต๊องเดียวกั๋นมาก็ม่วน อันนี้ได้ดีหน่อยรวยหน่อย น้องไปหาก็สบประมาทดูแควนกั๋น มันก็เลยบ่ม่วน เนี่ยเป๋นตี้มาตี้ไป ต่างคนก็ต่างบ่ไปหากั๋น บ่มาหากั๋น จ๋นเถิงปัจจุบันนี้ก็จะเยียะ เพราะหลายสิ่งหลายอย่างองค์ประกอบนัก โดยสมบัติพัสถานพ่อง โดยความบ่เข้าใจ๋กั๋น กิ๋นแหนงแคลงใจ๋กั๋นพ่อง บ่มีก๋านหื้ออภัยกั๋น มันก็เลยเคลือบแคลงใจ๋กั๋นมา เหมือนกำตี้เปิ้นบอกว่า เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ ก๋านเปิ้งบ้านใก้เรือนเคียงสบายใจ๋ อย่างเมื่อก่อนเนี่ยเจ็บเป๋นเย็นอุ่นมานี่ เฮาจะหันว่ากว่าปี้กว่าน้องจะมาเนี่ย เปิ้นบ้านใก้เฮือนเคียงเต๋มบ้านก่อนละ จ้วยสงเคราะห์เฮาก่อนละ อันเนี้ย พญาโบกขรปัตตะโขดหื้อสัปปะกิ ผู้เป๋นน้องก็เลยปิ๊กมาแหมกำ มาสั่งมาสอน มาตบ มาตี๋ อี้เต๊อะ เอาแฮงหน่อย เปื้อจะหื้อน้องได้กึ๊ด ได้ฮู้ ในขณะนั้น ด้วยบุญบารมีของสัปปะกิ ก็มีเตวดาต๋นนึ่งก็ว่า โอ้ สองปี้น้องมาผิดพ้องหมองใจ๋กั๋น จะเป๋นบาปเป๋นกรรมนักโล ก็เลยลงมาจ้วย มาจ้วยกับกังกา กับพญาโบกขรปัต บ่หื้อได้อันทำบาปทำกรรม โดยมาแป๋งทะลิมาจ้วย แล้วก็ขณะนั้นก็มีตุง มีตุง โอ้ ตั๋วใหญ่ตั๋วหลวง ตุงตี้เปิ้นตานปอยหลวงกาตานปี๋ใหม่อย่างหมู่เนี่ยเนาะ ก็หลังจากตี้ตึงสองได้เกี่ยวกอดกั๋นไป ก็เลยทำหื้อตุงก็มากวัดไกวเอาเตวดาตังหลายเนี่ยปิ๋วไปปัว หมดอิทธิฤทธิ์ เพราะไปถูกต้องตั๋วจาย ก็เลยหมดฤทธิ์หมดบุญ ปิ๋วเข้าโขกเข้าป่า ไปเกิดเป๋นรุกขเตวดา อยู่ต๋ามต้นไม้ต้นตอก มาจ๋นเถิงกาละปัจจุบันเนี่ย อันนี้เป๋นต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ ส่วนโบกขรปัตตะ ก็หลังจากตี้ได้นั่งได้สอนน้อง แล้วก็คลายความโขดลงไปพ่อง จิตใจ๋ก็เยือกเย็นขึ้นมา เรื่องราวของสุวรรณพรหมาจักเป๋นจาใด เจิญป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 16 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นติดต๋ามเล่าทาดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาเถิงยังผูกถ้วนตี้ 16 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟังต่อไปไปหน้านี้แลนา โสราจา อันว่าพญาโบกขรปัตตะเต๊าไท้กั๋นผาบได้สอนน้อง ก็คืนมาสู่ห้องปุรี ปาราณสีแคว้นกว้าง กั๋นต๋นเจ้าจ๊างมาลอด ก็มีต๋นเต๊ายอดพญา ยกโยธาบ่ไร้ มีเสนาใหญ่นำมา มีเสนามวลหมู่เข้ามาสู่ในเมือง กำขีเครื่องเดือดไหม้ ไปฮู้ได้สันใด เต๊าห่อใจ๋หนุ่มเฒ่า อำมาตย์เก๊าเสนา กั๋นยกโยธามาจ๊างเข้า ว่าเมืองกว้างปุรีเจ้าบุญมี โบกขรปัตตะก็เอาวีมากวาดไกว โยธาในอาจกล้าแห่งเจ้าฟ้าหมื่นต๋น ตกไปหนแห่งห้อง แดนเขตต้องหนไก๋ เจ้าห่อใจ๋มวลหมู่ก็หนีไปสู่เมืองไผมันแล้ว เต๊าห่อใจ๋ เจ้าฟ้าก็ไล่เสนากล้าตังสี่ออกจากตี้เสนา ย้อนปาลาหยาบจ๊านำเสิกกล้ามาสู่ยังตี้อยู่เมืองต๋นนั้นแลนา ตาโตปัฏฐายะ ลำดับนั้นไปไปนา บ่เนินจ๊าเหิงนาน ต๋นผู้บานยศใหญ่กั๋นผาบเสิกไขว้เมียนแล้ว อยู่เวียงแก้วปาราณสี จ๋ำเริญดีจุสิ่ง ข้าวน้ำยิ่งปัจจัย จาวเวียงใจ๋ใหญ่น้อย อยู่จื้นจ้อยเจยบาน อยู่มานานเนิ่นจา จาวไพร่ฟ้าประจา ตางเสนาอำมาตย์ปุโรหิตาจารย์อาจารย์ โยธาหารจุผู้ต่างมากล่าวอู้จ๋ากั๋นว่า เต๊าหอจันทร์เป๋นเจ้า บ่มีลูกเต้าหญิงจาย ได้สืบสายไปนา เฮาไพร่ฟ้าตังหลาย ควรไปถวายก้มเกล้าไขบอกเล่าทูลสา แล้วหมู่เสนาอำมาตย์ประจาราชหญิงจายกั๋น จะหมายกล่าวอู้เขามวลหมู่ ก็ว่าหันดี หันดีก็มีหั้นแลนา ตี้นั้นเขาตังหลายมวลหมู่ ก็เข้าไปสู่หอคำ ย่อมือต่ำใส่เกล้าไขบอกเล่าทูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี อันว่าเมืองปาราณสีใหญ่กว้าง บ่มีเจ้าจ๊างทรงเมือง หากำเคืองบ่ได้ เหตุบุญต๊าวไท้บังอำเมินนานำไปนา ก๋านเจ้าฟ้าเฒ่าจราจักมีใผมาสืบต่อ เหตุต๊าวป้อบุญนา บ่มีบุตต๋าลูกไท้ เหตุนั้นไส้หมู่ข้า มาพร้อมหน้าทูลสาร ขอผู้บานเป๋นเจ้าคะนิงเล่าหันไกล รีบเร็วไวอย่าจ๊า หาลูกหล้าหญิงจาย เป๋นนิมิตหมายสืบต่อ สร้างสืบก่อปุรี ได้สวัสดีไปนาแลนา ตังสุตวาราจา ในกาละนั้นไส้ ต๊าวยศใหญ่ปาราณสี ได้ยินกำมีโอกาส จึงถ้อยวาทปันหมาย ว่าดูราต้านตังหลาย มวลหมู่เฮากึ๊ดอยู่เติงวัน ว่ากูต๊าวหอจันทร์นี้เล่า จักหาลูกเต้าหญิงจาย ไว้เป๋นสายแตนแต้น เป๋นหลักแก่นแตนเมือง หื้อรุ่งเรืองไปนา สูอย่ากว่าเคืองใจ๋ จุ่งปากั๋นไปคืนสู่ยังตี้อยู่ใผมันแด่เต๊อะ ตี้นั้นต๊าวปาราณสี ยศอาจก็เรียกนางนาฏมัธุราจิตตา อันเป๋นจายาเมียเก๊า ตังนางหนอดเนาตังหลาย มานั่งใหญ่พร้อมหน้า แล้วเจ้าฟ้าปาราณสี ก็ไขกำดีกล่าวถ้อยว่า ดูรานางยอดซอยตังหมู่สูอย่าได้ นับอยู่นับกิ๋น จุ่งฮักษาศีลอย่าได้ขาด อย่าประมาทยอตาน จุ่งนมัสก๋านน้อมไหว้เซิงเตปะไท้เมืองบน อินตาหาต๋น เจ้าฟ้าพับแหล่งลาเตวดา ผาถนาข้าเจ้า ขอเอาลูกเต้าเป๋นจาย ได้สืบสายไปนา แม่นนานางหนอดลาคนใด มีบุญใส่ผาเสริฐ ได้ลูกเกิดเป๋นจาย เฮาจักหมายแต่งไว้ ได้เป๋นใหญ่แตนเมือง ได้รุ่งเรืองไปปายหน้า หื้อพระเอฟ้าเย็นใจ๋แลนา ลำดับนั้นไป ไปนา นางหน่อลามัธุรจิตตา ตังกัญญานาถไทยก็ปากั๋นน้อมไหว้บนบานเหิงเมินนานสะลำ นับอ่านพร่ำได้ปี๋ป๋าย นางตังหลายหน่อนาเอา บ่หันลูกเต้ามีมา ส่วนนางมัธุรจิตตายอดซอย บ่ละถอยกองดีหื้อตานมี จะใจ๋นบน้อมไหว้ผาถนาว่า ขอเตวดาบนฟ้าอินดูข้าปันหมาย นำเอาลูกจายผู้ผาเสริฐ ได้มาเกิดเร็วปันแด่เต๊อะนา โดยเตจะศีลนางนาฏบ่ได้ขาดฮักษา อันป้ำเป็งมาจะใจ๋ตี้นั่งเตปะไทยอินตา แต่ก่อนมาย่อมอ่อนเป๋นดั่งก้อนสำลี ก็สัญญามีกระด้างฮ้อนแข็งค้างเสมอดั่งหิน ต้าวขุนอินทร์อยู่ฟ้าเล็งผอดนาจุมปู ก็หันบุญจูหน่อลางามบ่เศร้ามัธุรจิตตา ผาถนาจ่องหอยใคร่ได้ลูกน้อยเป๋นจาย ไว้สืบสายไปนา ต้าวอยู่ฟ้าฮู้แล้วก็กลาดแคล้วไปหา ยังหน่อปุทธาต๋นองอาจ ใค่ถ้อยวาดทูลสาอาราธนาไปเกิดตี้นางผาเสริฐบุญมี เมืองปาราณสีแคว้นกว้าง เปื้อสืบสร้างสมปานหน่อทะลุงญาณกลิ่นกู้เต้าดักอยู่ได้ได้ ต้าวบุญผาอยู่ฟ้าฮู้ว่าเจ้าหน่อลาฮับนิมนต์รีบถอยหนคืนสู่ยังตี้อยู่เมืองสวรรค์ก็มีหั้นแลนา กั๋นว่าขุนอินตาไปแล้ว เจ้าหน่อแก้วปุทธาก็ไกลกล้ากลอยกลาดจากผาสาทเมืองบน เอาปฏิสนก๋ำเนิดใน ต้องนางนาไทยผู้ผาเสริฐมัธุรจิตตาก็มีแลนา ตะโตปัฏฐายะ แต่นั้นไปไปนานางหน่อลาบุญนา ก็ทะลงคับผาต้องใหญ่ 7 เดือนไขว้เป๋นหมาย ต้าวบุญผายผู้เป๋นป้อกำมาก่อตวยตัน ก็ได้ดับขันธ์กล้าพรากต๋ายเสียจากเมืองคน ละนางต๋ามนหน่อเนาตุ๊กข์โศกเศร้าแน่นำ หลายคืนวันอันใดกั๋นตุ๊กข์โศกไม่เบาบาง ก็ปากั๋นดางเลิกซากต๋ามเก่ารากประเพณี เอาศพเจ้าปุรีไปสู่ยังตี้อยู่ดงตาน ก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ ยังมีต้าวไท้ 10 ต๋น อันถอยหนไปสู่ยังตี้อยู่แดนไก๋ ย้อนต้าวห่อใจ๋โบกขรปัตร เอาหวีกวาดแกว่งไกวตกหนไก๋ป่ากว้าง ยังหลอค้างคืนมา เขาฮู้ว่าพญาเป๋นผีต๋ายละหนีพรากนา ละหน่อลาเมียแป๋ง ลูกน้อยแด่งยังไปตันเกิด ตุ๊กข์ไหม้เดือดเคืองขี เจ้าปุรีมวลหมู่ก็เข้ามาสู่เวียงใจ๋ ต่างจะใค่กล่าวถ้อยว่าต๊าวยอดซอยปุรี ใจ๋บ่ดีปันบา หมายจักฆ่าเฮารา บัดนี้นาต๋ายจากขันพรากเมืองมอน ละนครใหญ่กว้าง บ่มีใผสร้างรุมราม นางจายาหน่อเนา ซ้ำมีลูกเต้ากับต๋น หากกุศลสร้างไว้ นางเกิดได้เป๋นญิง บ่ควรติ่งจักว่า บุญนางกว่าปันหมาย เกิดเป๋นจายแล้วไส้ เตี้ยงจักได้เป๋นใหญ่ในเมือง กำขี่เคืองเดือดไขว้ จักเอาโต้ษใส่ตั๋วเฮา อย่าฟังเบาหล่อจ๊า ควรจักฆ่ามันต๋าย บ่อย่าจะแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนามาตุลจิตตา ได้ฮู้ขีญาดังอั้น ก็รีบดันหนีไปจากเวียงใจ๋ตี้อยู่ เข้าไปสู่ดงเขียว ไปต๋นเดียวบ่จอด ต่อเต้ารอดดงรี นางบุญมีน้อยนาฏ ศีลบ่ขาดฮักษา อยู่ดงหนาป่ากว้าง มีแต่จ๊างเสือหมีราชสีห์ แรดสู้อยู่เป๋นกู้ยามวัน เขาปากั๋นเซาะไซ้ยังลูกไม้หัวมัน นำมายื่นปั๋นยื่นต้อน นางน้อยอ่อนบ่ขาดสาย นางบุญผายนั้นไส้ทะลง คัพภะได้ 10 เดือน นางมีใจ๋เฟือนไม่เดือด อยู่บ่เหือดนำนา แล้วนางก็ผาสูตรบุตรา ลูกน้อยงามซอยร้อยเป๋นจาย รูปขิงผายใจ๊จ๊า นางฮักลูกหล้าจอมแปง กั๋วมดแดงต๋อมไต่ เอาใจ๋ใส่ค่ำเจ๊า บ่หื้อลูกเต้าเคืองขี ลูกไม้มีนางป้อน ยามลูกฮ้อนเอาใจ๋ เอาหวีไกวลูกน้อย หื้อได้จื้นจ้อยเจยบาน ก็มีหั้นแลนา เจยจมได้ปั๋นกิ๋นนมป้อนข้าว เจ้าหน่อเนาบุญมี จ๋ำเริญดีขึ้นใหญ่ อายุไขว้ปี๋ป๋าย นางบุญผายผู้เป๋นแม่ กำมาแผ่ต่อจ๋น ได้ทารุณไม้หมาด มีพยาธิมาแฝง เปียธิแรงหลายหลาก ได้ดับจิตจากมรณา ละบุตราลูกน้อย ได้ต่ำก้อยขี้หมอง น้ำต๋านองอาบหน้า ส่วนนางหน่อหล้าผู้เป๋นแม่ จิตอาลัยแด่ลูกเต้า ตุ๊กค่ำเจ๊าเข้าออก จึงได้มาเกิดเป๋นวอกอยู่ดงตาล นางก็มาหวั่นอยู่ไกล เจ้าหน่อไท้หน่อบุญมี ตังจุมหัตถีจ๊างป่า ปากั๋นกว่ารุมรา ต๋ามฮักษาหน่อเนา หาเอาเหง้าเผือกมัน ต๋ามดงตาลป่าไม้ หื้อเจ้าหน่อไท้ได้กิ๋นได้สุขยิน จื้ออื่นจ้อยนางยอดซ้อย วอกป่าจ๊างร้ายล่า ป่าเศร้าได้เลี้ยงหน่อเนา เจ้าบุญนาก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 16 ต๋อนตี้ 2 ก็บังคม สมเร็จเสด็จ ก็สุวรรณพรหมาได้จบไปแผ่มผูกนึ่ง อันเป๋นผูกถ้วนตี้ 16 จบลงไปเป๋นตี้เรียบร้อย สาธุชนญาติโยมเฮาเจ้าข้าตังหลาย วันนี้วันพระวันศีล บางท่านก็อาจจะไปวัดไปวา ไปทำบุญตักบาตร บางท่านก็อยู่บ้านฟังน้ำฟังธรรมเนาะ วันนี้ก็กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาดเนาะ สุวรรณพรหมา ในต๋อนตี้ 16 หรือว่าผูกตี้ 16 ตี้ได้เตสน์จบลงไป ลำดับลำดามาเถิงบ้านเมือง ต๋อนตี้พญาโบกขรปัตตะ ได้ปราบแป๊ยังหมู่ข้าศึกตังหลาย ตลอดจ๋นได้สั่งสอนน้อง ได้ฮู้จักก๋านเป๋นปี้เป๋นน้อง ฮู้จักบุญจักคุณ ฮู้จักบำเพ็ญตนหื้อเป๋นประโยชน์ต่างๆ แล้ว เรื่องราวในบ้านในเมืองต่างๆ ก็กลับคืนสู่ภาวะปกติ จากนั้นจาวบ้านจาวเมืองก็มาหันว่า เออ บ้านเมืองเฮา ป้อพญา โดยเฉพาะพญาโบกขรปัตต บ่มีลูกบ่มีเต้าตี้จะสืบเจื้อหน่อเนื้อเจื้อไข ตี้จะได้เป๋นเจ้าบ้านเจ้าเมืองแตนไป ก็ปากั๋นไปเข้าเฝ้ายังป้อพญาโบกขรปัตตว่า โอ้ ต้านเจ้า บัดนี้บ้านเมืองเฮา ต้านเจ้าก็แก่เฒ่าชะแลแก่ชราลงไปตึงวันตึงวัน ครั้นเป๋นไปต๋ามสัจธรรม วันใดวันนึ่ง ต้านเจ้าล้มต๋ายจากไป ใผจะมาสืบบ้านแตนเมือง ตางตี้ดี ขอต้านเจ้าได้แป๋งลูกแป๋งเต้า มีลูกมีเต้าไว้สืบแตนตระกูลเต๊อะ โบกขรปัตตะก็ได้มาปรึกษาหารือกับศรีภริยา ตลอดจ๋นตังข้าใจ๊ข้าทาสชาวบริพารสนมตังหลาย ว่าแต่นี้ไปก็ขอหื้อสูเจ้าตังหลายเนี่ย ตั้งอกตั้งใจ๋ตั้งจิตใจ๋ อยู่ในศีลกิ๋นในธรรมเน่อ บำเพ็งเจริญเมตตาภาวนาไป แล้วก็ตั้งจิตอธิษฐาน เปื้อตี้จะขอเอาลูกเอาเต้าเน่อ ไว้สืบบ้านแตนเมือง เมื่ออู้จ๋าจานี้แล้ว หมู่ข้าทาสชาวบริพารตังหลาย เสนาอำมาตย์ก็ได้ฮับทราบ และโดยเฉพาะนาฏสนมตังหลาย มเหสีเจ้าก็ได้ฮับเอากำสั่งเหล่านี้เอาไปประพฤติปฏิบัติ ต่อแต่นั้นมาก็ปากั๋นฮักษาศีล จ๋ำศีลกิ๋นตานไป โดยเฉพาะมัทธุรจิตา ก็บ่ละความพยายามความเพียรประพฤติปฏิบัติ จ๋นกระทั่งด้วยบุญกุศล ก็มีเตวบุตรเตวดา ผู้ตี้จะเสี้ยงบุญจากสรวงสวรรค์จั๊นฟ้า เปิ้นก็อัญเจิญได้มาจุติจากเมืองมนุษย์ มาจุติอยู่ในต๊องของมัทธุรจิตา จ๋นกระทั่งครบไขว่ตี้จะเกิด โอ้ ป้อก็ซ้ำ ป้อพญาโบกขรปัตตก็มาเสี้ยงบุญจากไปแหม ข่าวสารอันนี้ก็ไปฮอดไปเถิงหมู่หูพญาตังหลายตี้เกยมาเมืองปาราณสี เปื้อจะมาขอมาสู่ มาเอาลูกสาว หรือว่ามาขอเอาเนี่ยนางมัทธุรสเนี่ย โขดกั๋นอยู่ แล้วก็ด้วยอิทธิฤทธิ์ตี้โดนพัด โดนวีของโบกขรปัตตปัดไปต่างบ้านต่างเมือง พอฮู้ข่าวว่าพญาต๋าย ความโขดความเกลียดก็ยังจะมีอยู่ ก็จะปิ๊กมา เปื้อตี้จะมาสู้รบแหม ในต๋อนนี้มัทธุรจิตากำลังมีต๊องพอดี ก็กึ๊ดว่า เออ ถ้าหากว่าเกิดออกมาหรือว่าเป๋นจาใดนึ่งมา หมู่เจ้านายตังหลายเหล่านั้นมาฆ่าลูกฆ่าเต้าเหีย จะเยียะจาใด ก็จะเป๋นตี้โศกเศร้าโศกา กึ๊ดได้จาอี้นางก็เลยหนี หนีออกจากบ้านจากเมืองไป อุ้มต๊องปามานไป แล้วก็ไปอยู่ในโขในป่าปู๊น ก็มีวอกก้างนางนีเป๋นเปื้อนเป๋นฝูงอยู่ เซาะอันนั้นอันนี้มาสู่มาจู วันนี้มาเถิงตี้นี่ เรื่องราวจะเป๋นจาใด ก็ให้ติดต๋ามฟัง ในต๋อนต่อไปเน่อ ในเรื่องของสุวรรณพรหมา วันนี้ก็ป๋งวางไว้แต่เพียงเต้าอี้ก่อน ก่อนตี้เฮาจะได้อู้ได้จ๋าประสานธรรมใหม่วันนี้ ก็ขออนุโมทนาบุญกุศลกับสาธุชนญาติโยมเน่อ ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ ไม้กำสลี กำจะต๋าเสริมบารมีปี๋ใหม่ ดังตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไป ก็วันนี้วันตี้ 5 แล้วเนาะ เหลือเวลาแถมประมาณอาทิตย์ ก็จะเถิงมหาสงกรานต์ปี๋ใหม่ ตางวัดได้จัดทำไม้กำสลี กำจะต๋าเสริมบารมี ปู๋จาปี๋ใหม่ หื้อญาติโยมตังหลายเฮาได้เป๋นเจ้าภาพเจ้าศรัทธา ลวดฮ่อมทรายฮ่อมหยังตวย ขออนุโมทนาบุญขอบคุณกับปี้หนานจรัญ ปิยะจันทร์เน่อ หรือว่าปี้หนานล่า บ้านดอยซิว พร้อมสุริยะตระกูล ปิยะจันทร์ ได้มีกุศลจิตเจตนาศรัทธา แป๋งเสวียนเจดีย์ทราย เปื้อใส่เจดีย์ทราย แป๋งเจดีย์ทรายถวายตาน พร้อมร่วมเป๋นเจ้าภาพทรายแถมนึ่งลำ เป๋นเงิน 2,000 บาท ก็ขออนุโมทนาบุญตวย ปี๋แล้วเปิ้นก็แป๋งมาตาน ปี๋นี้ก็แป๋งมาหื้อแหม เป๋นตานเจดีย์ทราย ส่วนญาติโยมตี้จะร่วมทราย ร่วมตานไม้กำ ตานจ่อตานตุง ก็เจริญปอนเจิญเน่อ โดยเฉพาะไม้กำ ตางวัดได้จัดทำไว้ประมาณ 80 กว่าเล่ม ต๋อนนี้ก็ยังปอมีอยู่ ก็ใก้ๆ จะหมดละ เพราะญาติโยมก็ฮับกั๋นมาเรื่อยๆ เล่มละ 500 บาท ขออนุโมทนาบุญขอบคุณกับแม่สุทินลวน บ้านโป่งเฮือโบราณ เป๋นเจ้าภาพนึ่งเล่ม แม่วันดี ฝ่ายเงิน ตลาดเจ๊าป่าเหว นึ่งเล่ม แม่บุญยวง หว่างตระกูล ตลาดเจ๊าป่าเหว ละปูน นึ่งเล่ม แม่อุ๊ยอวน ทะกลกิจ นึ่งเล่ม โยมปี้อัญชลี โยมมงคล และครอบครัวคำกิติ นึ่งเล่ม แม่บุญรอด สง่าผล หนองหอย นึ่งเล่ม แม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก นึ่งเล่ม อันนี้เป๋นรายนามของผู้ร่วมเป๋นเจ้าภาพ ต๋อนนี้ก็เหลือประมาณ 20 กว่าเล่มเน่อ เข้าใจ๋ว่าก่อนปี๋ใหม่นี้ก็คงจะหมด หมดแล้วก็หมดเลย บ่มีแป๋งแล้วเน่อ ได้เต้าใดก็ได้เต้าอั้น แล้วแต่ผู้มีบุญ ใผจะร่วมเป๋นเจ้าภาพ จื้อตกหล่นไปจาใดก็ขอสูมาอภัยตวยเน่อ เพราะว่าบางเตื้อก็ตุ๊ลุงลืมไปพ่อง เตื้อเปิ้นโทรมาตังไลน์ โทรมาตังโทรศัพท์ ถ้าจาใดก็ ใผบ่ได้ยินจื้อตั๋วเก่าก็บอกมาตวย เอาละ เวลาเหลือแถมประมาณ 4 นาที ก็จะได้อู้จ๋าตั๊กตายกั๋นหน้าไมค์ ต๋ามตี้ได้ปฏิบัติ ในส่วนของตางเฟซบุ๊กต๋อนนี้ เจริญปอนคุณโยมปัทมา แจ่มโร แล้วก็คุณโยมณภัทร ประภาวริศ ได้เข้ามาร่วม ก็อนุโมทนาตวยเน่อ ใผจะอู้จะจ๋า หรือว่าร่วมบุญกุศลกับตุ๊ลุง ก็เจริญปอนเข้ามาได้เน่อ 081 783 6540 วันนี้ป้อเลี้ยงของแชมป์ อ้าว เจริญปอน วันนี้ชนะ โอ้ ฝนตกหลับปวด จะมาขี้ค้านเลยพ่อง ก็จาดขี้ค้านน่ะ แต่มันก็กึ๊ดเนี่ย ก็จะบ่มีละ มีอยู่ก็พัดมาหื้อต้านพระครูอะครับ อะหยังก่อ เออ จะได้ นั่นน่ะ กำตี๋นกำมือก็ได้ ก็พัดเอา พัดเอา เออ ก็ได้ ถ้าได้อั้นจะบ่จัดรายก๋านแล้วเนาะ พัดศรัทธาเข้าวัดเข้าวาด้วย เออ เนาะ ปัดเข้ามาโละโละ เข้ามาโละโละ ใจดีเนาะ เออ วันนี้ไปออกรถอยู่ก่อ มาอยู่ครับ มีแล้วครับ อ๋อ เอาแดงมาตะปูนไปแล้วครับ สาธุเน่อ บุญฮักษาแคล้วคลาดปลอดภัยเน่อ ครับ สาธุ เจริญปอน ครับ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ อ้าว เจริญปอน แม่ปราณี เจ้า สาธุเจ้า ไหว้พระฮักศีลแล้ว เออ ก๋ำลังจะไปวัดเจ้า อ๋อ เออ ดีละ อนุโมทนาตวยเน่อ เจ้า ฝนตก สาธุ เจ้า ถวายก๋ำลังใจ๋ สาธุเจ้า วันตี้ 13 นะเจ้า ปอน จุ่มเย็น เย็นเย็นเป๋นสุขเน่อ วันตี้ 13 นะเจ้า เจ้า เจริญปอนเน่อ เจ้า สาธุ วันตี้ 13 ปะกั๋น อ้าว สายต่อไป ใผจะอู้ตวยเนาะ โอ้ ฝนตกหลับม่วน ป้อเลี้ยงว่า ใค่หื้อต้านได้พัด เฮาจะเอามาปัดใค่ได้เหมือนกั๋นนะ เฮาจะปัดอันอะหยังก่อ ศรัทธามากิ๋นมาตานตวย จะได้แป๋งหอแป๋งโฮงพัฒนาวัดวาอาราม จ้วยสงเคราะห์อนุเคราะห์เนาะ โอ้ ถ้าจะม่วน อ้าว เจริญพรปี้เบี้ยว ไหว้สาครับผม ฟังอยู่ครับ หื้อก๋ำลังใจ๋ตุ๊ลุงครับผม สาธุ อนุโมทนาเน่อ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอนยามเจ๊า เจ้า ป้อเปิงละแกงเน่อ เออ สาธุ อนุโมทนา เจ้า ฟังเจ้า เจ้า อ้าว เจริญปอน สายต่อไป ไหว้สา อันครูครับ วันนี้จากเหอะ วันนี้น่าน ลิงอยู่กา น่าน วันนั้นประเทศบ้านนาแดงนาน้อยครับ ก็ว่ามันลิงอยู่กา ครับ ได้ยินอยู่ครับ เสียงแจ๋วๆ ม่วนครับ บ่ใจ้ เปิ้นลิงอยู่กา ครับ โอ้ นี่ ลิง ผมไปวัดมาแล้ว เดี๋ยวก่อน ฟังคำถามก่อน เปิ้นลิงตึงวันกา ครับ ไปครับ โอ้ ป้อหนานอยู่วัด ป้อหนานฟังเฮาก็บ่ฮู้เรื่อง ยกเยิก ยกเยิก เออ สาธุ อนุโมทนา อัน บ่ฮู้ว่านาน้อยเปิ้นลิงทุกวันกา กาว่าลิงกับวันปุ๊ดต๋ามคลื่นสีขาว ก็เดี๋ยวจะสอบถามไปตัง ผอ. 104 แหมกำ วันๆ เปิ้นก็สดเอามาเยียะ ป้อหนานประเสริฐนะ วันๆ ก็หายไป แต่บ่ฮู้ว่าตังน่านเปิ้นลิงตึงวันก่อ กู้เตื้อนี่จะคลื่นสีขาว เอา สายต่อไป บ่หื้อเสียเวลา 1 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุงเข้ามาเด้อ 0817836540 มีอยู่ก่อ ถ้าบ่มีก็จะได้ร่ำได้ลากั๋นยามเจ๊าเนาะ บางตี้หลายตี้ฝนตก ก็ดีละเนาะ เปิ้นตกลงมาเป๋นธรรมชาติ สร้างความจุ่มเย็นชุ่มฉ่ำ สายฝนชะโลมมา สายสุดท้ายวันนี้ สิงห์เหนือ เจริญปอน เออ ว่า ไปหลับสบาย ตะคืนไปเตศน์ฟ้ามุ่ยปิ๊กมาปอ11 โมง เมื่อเจ๊าเนี่ยคูดๆ หยาดๆ ปอจะ โอ้ บ่ลุกอีกก้า ก็อย่างนั้นน่ะ มันตึงวัน ตึงวัน ตึงวันนะ ก็น่าว่าใค่ปรับเวลาพ่องละ บ่ไหว ร่างก๋ายเอาไม่ไหว เจ้า แล้วเป๋นสะลึมสะลือ เมาอินดูศรัทธา ตั๋วเก่าจะเมือก่อนศรัทธา บ่ฮู้ เออ มาเจ้า มาเจ้า เออ นั่นน่ะ เสียงก็แหบก็แห้ง บางนักก็นั่งเพลียๆ เออ ขอบคุณนักๆ นะแม่เน่อ เจ้า นมัสการ เจริญปอนเน่อ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ โยมแม่ก็ร่วมโมทนาบุญมุทิตา พระเดชพระคุณหลวงป้อวัดศรีโสดาวันตี้ 11 จ๋ำนวนเงิน500 บาท จะเอาไปตานตวยกั๋น ก็ขอบคุณเน่อ วันตี้ 11 วันเกิดหลวงป้อ หลวงปู่ ต้านเจ้าคุณพระเทพโกศล วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อนเนาะ ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ ทั้งจากตี้ฮับฟังตางสถานีวิทยุ ฮับฟังจากตางเฟซบุ๊ก เฟซไลฟ์ โอ้ วันนี้ครูบาอาจ๋ารย์กดแชร์ กดอันนี้ กดไลค์ ปัดต่อหลายๆ โละ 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 เออ เอา ต้านเจ้าคุณวัดนี่ เจ้าคุณวัดเทพนิมิตรเข้ามา ก่ำลังเข้ามา เปิ้นปอหมดเวลาแล้วเน่อ จะล่ำลากั๋น อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อา